อายุ 50-60 ปีแล้ว ผัวเมียคู่นี้ ลูกก็ใหญ่แล้ว มีครอบครัวไปหลายคู่หลายคนแล้ว เป็นหยังคือยังหลงผิดอยู่ เป็นหยังคือทำตัวแบบนี้ ผู้เป็นผัว ผัวนี่คือว่าลักษณะเสียคนตอนเฒ่า เพิ่นก็จะเป็นลักษณะแบบขับรถล่องส่งคนจากตรงนั้นไปตรงนี้จั่งซี้เนาะ จะเป็นการเดินสายอยู่ตลอดในการขับรถ ก็จะบ่ได้อยู่ในบ้าน บ่ได้อยู่ติดบ้าน คือจั่งกับคนอื่นทำมาหากิน แล้วคือก็จะมีเด็ก มีกิ๊กประจำไปนำตลอด ซึ่งเมียบ่เคยฮู้เด้ เมียก็บ่เคยฮู้ความจริง ฝ่ายเมียบ่เคยฮู้ความจริง เพราะว่าผัวบ่ได้แสดงพิรุธให้เห็น เงินทองหาได้ก็ให้เมียตลอด ก็เลยบ่มีพิรุธ ก็ว่า เออ ถ้าลาวมีกิ๊กมีหยัง ลาวก็ต้องมีการแบบงบงิบเงินไว้แน่ล่ะ แต่ว่าบ่เห็น ก็เห็นเอามาให้ทุกครั้ง บ่เห็นว่าเงิน บ่เห็นเงินบ่มีนั่นนู่นนี่ บ่มีพฤติกรรมนี้ เพราะว่าเมียก็บ่รู้หรอกว่าแต่ละเดือน ผัวมีรายได้ประมาณเท่าใดจั่งซี้เนาะ เพราะว่าได้เท่านี้ก็คือเท่านี้ แต่ว่าลาวให้ทุกเดือน ลาวให้ทุกเดือน เงินในแต่ละเดือนที่ลาวหาได้ พอวันหนึ่ง คนรู้จักกันไปพ้อซั้นเดะ พ้อว่าผัวนี่มีตุ๊กตาหน้ารถว่าซั้น ผัวมีกับตุ๊กตาหน้ารถไปนำ ไปนำตลอด ไปไสต่อไสนำกันจั่งซี้ เขาก็เลยแปลกใจว่า เอ้า ลาวเลิกกับเมียแล้วติ แต่ว่าก็เห็นลาวไปหาเมียอยู่ แล้วผู้หญิงคนนี้เป็นไผ ถ้าเกิดว่าเป็นลูกค้า นั่งรถไปมานำกัน คือเห็นไปซุสถานที่แท้ จั่งซี้ แล้วก็เดินกระหนุงกระหนิงกันจับมือ เดินซื้อของจั่งซี้ คนรู้จักเห็น อดบ่ได้ที่จะเก็บภาพ อดบ่ได้ที่จะเก็บภาพมาให้เบิ่ง เพราะว่ามันเป็นเรื่องที่ต้องเข้าไปเป็นมือที่สามแล้วจั่งซี้นะ ก็บ่แม่นคนอื่นคนไกลเนาะ คนที่สนิท คนที่แบบว่ารู้จักคุ้นเคยกันดี เห็นจั่งซี้ แล้วก็เอาเรื่องนี้มาบอกเมียว่า นี่ ข้อยไปเจอของดีๆ มา ก็เลยเอามาให้เบิ่ง เอามาเบิ่ง เอามาเว้าสู่ฟังเด้อ ใจหนึ่งก็ว่าหลูโตนเมียลาวจั่งซี้เนาะ ก็เปิดขึ้นให้เบิ่ง เป็นวิดีโอรูปภาพมีเบิดหลักฐาน ลาวก็ว่า เออ ส่งมาให้แหน่เด้อ ส่งมาให้แหน่ สิเอาไว้ ถามผัวว่ามันจริงบ่ อิหยังจั่งซี้ ผู้หญิงคนนี้เป็นไผ เด็กน้อยผู้นี้เป็นไผ คืออายุน้อยเด้ อายุน้อยแฮง รุ่นสิว่าแม่นส่ำลูกเจ้าของพู้นแหละ แล้วเมียก็เสียใจเนาะ ด้วยความเสียใจเด้ ซึ่งปกติน่ะผัวสิบ่ค่อยกลับบ้านดอก ก็ว่าเช่าห้อง เช่าห้องอยู่ ไปเดินสายไกลลำบาก เขาเหมาไปไสก็ไปจั่งซี้นะ ผัวลาวให้เหตุผลเนาะ ก็ไปเช่าห้องอยู่จั่งซี้ ก็กลับมาอยู่อาทิตย์ละครั้ง เดือนละครั้ง เดือนละสองครั้งจั่งซี้ เดือนละสองครั้งสามครั้ง มาวันหนึ่งก็กลับจั่งซี้นะ แทบบ่ได้อยู่บ้านตัวเองด้วยซ้ำไป เมียก็เข้าใจว่า โอ้ย ผัวนั่นอายุมากแล้ว ยังขยันทำมาหากิน เลี้ยงปากเลี้ยงท้อง เลี้ยงครอบครัวเฮาอยู่ ก็คือแบบว่าเชื่อใจเด้ แล้วทีนี้พอเห็นแล้ว โอ้ย มันเจ็บใจหลาย รับบ่ได้ บางคนก็ว่าอายุมากแล้ว อย่าสิไปยึดติดหลาย ลาวอยากไปไสให้ลาวไป ลาวมีความสุข ให้ลาวมีความสุขแหน่ บั้นปลายชีวิต บางคนว่า มันแม่นแล้ว เจ้าบ่แม่นเมีย เจ้าก็เว้าได้ ลาวก็ว่าเนาะ มันบ่แม่นว่าสิทำใจได้ง่ายๆ เด้ ข้อยบ่ได้ใจกว้างอันนั้น จิตใจบ่ดีคือหน้าตา ลาวว่า ลาวก็อดใจรอ คันสิโทรหา ก็ย้านผัวบ่มา ก็อดใจรอว่าวันใดสิมา วันใดสิกลับมาบ้านจั่งซี้ ก็สิได้คุยได้เคลียร์กันจั่งซี้นะ แต่ลาวก็ใจเย็น ลาวบ่โทร เพราะว่าขณะนี้มันใจร้อน มันโทรไป มันก็ต้องมีเรื่องมีราวกันอยู่แล้วจั่งซี้ ลาวมีความคิดจั่งซี้เนาะ อ่ะ รอก่อน รอให้เขามาหา พอผัวกลับมา ตามปกติ เมียจนจำได้พู้นล่ะว่าวันใดผัวสิมา ในอาทิตย์นี้ ตรงเป๊ะๆ คือมากะคือทุกครั้ง มากะเอาเงินมาให้ เงินที่ลาวหาได้น่ะ เอาเงินมาให้เมียในแต่ละเดือนจั่งซี้ มา เอาเงินน่ะเมียก็เอา แต่ว่ามันก็ต้องมีเรื่องคุยกันระหว่างผัวเมียเนาะ เมียก็เลยเอาหลักฐานที่คนรู้จักกันถ่ายมาให้ ถ่ายมาให้เบิ่งว่า อธิบายมาเบิ่งว่าเรื่องราวนี่ มันเป็นจั่งใด ข้อยก็บ่เป็นคนหูเบาเด้อ เฮาอยู่นำกันมาหลายปี ก็สิว่าข้อยคนหูเบาก็บ่แม่น คันแม่นมันบ่แม่นแค่คำเว้า แต่มันมีภาพประกอบ หลักฐานอย่างชัดเจน จักข้อยสิจั่งใด ข้อยผู้เป็นเมีย ข้อยก็เสียใจเป็นเด้ หัวใจข้อยมันแม่นก้อนอิฐก้อนปูน แม่นว่าสิเฒ่าแล้ว ข้อยก็มีความรู้สึก ลาวว่าเนาะ ข้อยก็มีความรู้สึก เฮาอยู่กันมาหลายปี สู้ลำบากฝ่าฟันกันมาขนาดนี้ เอาเบิ่ง เว้ามาเบิ่ง ว่ามันเป็นแนวใดจั่งซี้นะ อยากได้ยินจากปาก ผัวก็อ้ำๆ อึ้งๆ คันสิปฏิเสธก็มันมีหลักฐานเด้ บ่แม่นว่าเขามากล่าวหาซื่อๆ แต่ถ้าเว้าซื่อๆ มันเป็นเรื่องกล่าวหา เขาปฏิเสธได้เลย โอ้ย อย่าไปเชื่อคำคนโน่นนี่นั่น มันก็เป็นคำเขา เพราะว่าเฮาคนในครอบครัวจะไปเชื่อคนอื่นหลายก็บ่ได้ แม่นบ่ล่ะ จะไปเชื่อคนอื่นหลายก็บ่ได้ เจ้าก็ต้องฟังอีกฝ่ายหนึ่งบ้าง แม่นบ่ แต่ว่านี่มันหลักฐาน จนปัญญาด้วยหลักฐาน ผัวก็เลยยอมรับว่าก็เป็นเด็กที่รู้จักกันสักพักหนึ่งแล้ว ก็บ่ถึงขั้น บ่ได้จริงใจอิหยัง บ่ได้จริงจังอิหยังมากมายหรอก คือความสำคัญ ความหมายของผัวนี่ ความสำคัญก็ยังอยู่ในครอบครัวคือเก่า ข้อยหาเงินได้เท่าใด ข้อยยังเอามาให้เจ้าคือเก่า คือข้อยก็บ่ได้ไปทุ่มเททั้งหมด แต่ว่าข้อยก็แค่อยากจะ คือจั่งใด คลายเหงา เล่นๆ อันนี้เหตุผลของผัว เล่นๆ แต่ข้อยยอมรับว่าข้อยผิดที่บ่ได้บอก ข้อยยอมรับว่าบ่ได้ขออนุญาต บ่ได้ให้เมียฮู้ ก็คือแอบนั่นเองเนาะ คือบ่เคยผิด บ่เคยทะเลาะกันเนาะ ระหว่างผัวเมีย มันมีแค่เรื่องเนี่ย ก็รุนแรง รุนแรงสุดๆ แล้ว ในช่วงเวลาที่อยู่นำกัน เมียก็คือแบบว่ามันอัดอั้นตันใจเนาะ สิเว้าจั่งใดดีล่ะ จักสิโต้ไปจั่งใดจั่งซี้เนาะ ก็ยอมรับว่าข้อยไปทำงานมันก็เหงา เพราะว่าบ่ได้มีเวลาอยู่นำกัน ระหว่างผัวเมีย ผัวก็ว่าบ่ได้มีเวลาอยู่นำกัน นานๆ ข้อยก็ได้กลับมาบ้านทีหนึ่ง นั่นล่ะ แต่ก็ยอมรับจริงๆ ว่าข้อยบ่ได้จริงใจอิหยังกับผู้หญิงคนนี้ คือคลายเหงาแล้วก็เล่นๆ บ่ได้รับผิดชอบเลี้ยงดูเขาอิหยัง ก็เล็กๆ น้อยๆ เศษเสี้ยวข้อยก็มีอยู่ ไปๆ มาๆ ได้พูดได้จากันเท่านั้นล่ะ ความสำคัญจั่งใดก็ยังยกให้ครอบครัวคือเก่า คือผัวก็เว้าเป็นนี่แหละเนาะ เว้าเป็นแฮง จนว่าเมียใจอ่อนพู้นแหละ แล้วบัดทีนี้เมียว่า ข้อยให้เลิก เจ้าสิเลิกบ่ เลิกทำตัวแบบนี้ ถ้าบ่ไหว ครอบครัวเฮามันก็ผ่านช่วงวิกฤตลำบากแล้ว กลับมาอยู่บ้านซะ เซาเฮ็ด อายุเจ้าก็มาหลายแล้ว เดินทางไปหั้นไปนี่มันก็ลำบาก สายตาก็บ่ค่อยดี ด้วยอายุด้วยวัยแล้ว กลับมาพักผ่อนอยู่บ้านเฮา แต่ละเดือนลูกนี่ก็รับผิดชอบเด้ ลูกที่เขามีครอบครัว เขาทำงานนี่ เขาส่งให้ทุกเดือนอยู่ ส่งให้แม่ทุกเดือน เขาก็บ่ได้แบบว่าละเลย แต่ว่าลาวก็อยู่นิ่งบ่เป็น เพราะคนขยัน คนขยันหากิน ลาวทำมาหากินแบบนี้ตลอดจั่งซี้เนาะ ส่วนเมียลาวอยู่บ้าน ลาวขายแบบเป็นร้านของชำจั่งซี้ คือชีวิตบ่ได้ลำบากอิหยังนะ ก็เลยว่า ข้อยให้เลิก ถ้าเจ้าเห็นครอบครัวสำคัญนี่ ข้อยให้เลิก เจ้าเลิกได้บ่ แล้วก็กลับมาอยู่บ้านเฮา บ่ได้ลำบากอิหยังดอก เงินที่เจ้าหามา ข้อยบ่ได้ใช้จักบาทเลย ข้อยเก็บเบิดซุบาทซุสตางค์ที่ให้มานะ ก็ถือว่าเป็นเงินเก็บเป็นบั้นปลายชีวิตเฮา แล้วก็ลูกเนี่ย มันก็รับผิดชอบเด้ มันฝากมาตลอด เมียว่า เอาจั่งซี้ ถ้าแค่เล่นๆ คงสิตัดใจบ่ยากดอกเนาะ ถ้าแค่เล่นๆ จริงๆ ถ้าที่เจ้าเว้ามามันจริงเบิด คือว่าง่ายๆ ว่าผัวก็สิลอง เมียสิลองใจผัวแล้วว่า มันจริงบ่ เพราะว่าก็จริง เพราะว่าลาวบ่ได้กลับบ้าน ลาวอาจจะเหงา อาจจะมีคนแบบอยากมีคนคุย อยากจะมีแบบว่าคลายเหงาอะนะ ลาวก็ได้เป็นไป อาจจะจริงจั่งซี้เนาะ เมียก็เชื่อในระดับหนึ่ง เพราะลาวบ่เคยเสียคนเนาะ แต่ว่ามาเสียตอนเฒ่านี่แหละ ครั้งแรกของลาวจั่งซี้เนาะ คล้ายๆ ว่าเมียยื่นข้อเสนอและให้โอกาส ทีนี้ผัวว่า ข้อยขอลองคิดเบิ่งก่อน เอาเป็นเดือนหน้าเด้อ เอาเป็นเดือนหน้าข้อยสิกลับมา ผัวว่าเอาเป็นเดือนหน้าข้อยสิกลับมา แล้วผัวก็กลับไปทำงานคือเก่า ไปทำหน้าที่เจ้าของคือเก่า หาเงินคือเก่า เมียก็รอ ในเมื่อผัวรับปากแล้วว่ารอเดือนหนึ่ง ไหนๆ เขาก็เป็นกันมานานแล้วเนี่ย แค่เดือนหนึ่ง ถ้าผัวบริสุทธิ์ใจมันจะต้องกลับมา ถ้ามันบ่กลับมา ก็ปล่อยมันไป ในช่วงเวลา 1 เดือน เมียก็ทำใจได้ขนาดหนึ่งเนาะว่า บ่แน่นะ คนเฮามันเกิดขึ้นได้ ความรู้สึกแม่นบ่ พอเขาอยู่แล้ว เขามีความสุข เขาก็อาจจะบ่กลับมาก็ได้ หลายๆ คนก็เว้าจั่งซี้เนาะ แบบว่าคนที่รู้จักกัน ที่ลาวปรึกษาเนาะว่า โอ้ จักสิเฮ็ดจั่งใด ผัวข้อยเสียคนส่ำเฒ่า ข้อยสิดึงกลับมาได้บ่น้อ ข้อยบ่อยากแบบว่า ให้ลาวไปลำบากตรากตรำข้างหน้า คันกลับมาอยู่ในครอบครัวนี่ ชีวิตบ่ได้ลำบากอิหยังเดะ บ่ได้บังคับให้ลาวไปเฮ็ด บ่ได้บอกให้ลาวไปเฮ็ด แต่ลาวอยู่บ่ได้ ลาวขยันแฮงจั่งซี้นะ แล้ว 1 เดือนครบบาดนี้ เอ้า 1 เดือนครบ หายมิดจีหลีเลย ผัวหายมิดจีหลีเลย คือ 1 เดือนนี่เป็นเวลาที่แบบ จะเคลียร์ปัญหาจากฝ่ายนั้นกลับมา แล้วก็ 1 เดือนสำหรับเวลาทำใจระหว่างเมีย มันก็เป็นระยะเวลาพอดีเนาะ เมียน่ะก็เตรียมใจไว้อยู่ว่า เออ โอกาสมัน 50 เปอร์เซ็นต์ที่ผัวจะกลับมา โอกาสที่ครอบครัวจะมาเป็นปกติมันก็น้อยนะ ซึ่งคนใหม่เนาะ ผู้หญิงคนใหม่ก็อายุน้อยแล้วก็สวยด้วย คือเมียก็ทำใจ หายเงียบ หายเงียบบ่กลับมา โทรหาเด้บัดนี้ เมียก็เลยโทรหา คือแบบว่าติดต่อบ่ได้ สายนั้นถูกบล็อกไปเลย บล็อกเบอร์เมียแต่ตอนใดก็บ่ฮู้ เออ แล้วทีนี้เมียก็เลย มันผ่านไป ผ่านเป็นอาทิตย์เนาะ เดือนหนึ่งผ่านไป อาทิตย์หนึ่งอีก แล้วทีนี้เมียก็เลยตามไปเบิ่ง ตามไปเบิ่งที่เพิ่นอยู่แต่ก่อนเนี่ย บ่เห็น จักแม่นพากันไปอยู่ไส ตายแล้วบาดนี้ เมียว่า เอ้า แสดงว่าผัวนี่เลือกที่จะไปอยู่กับคนใหม่ เลือกที่จะใช้ชีวิตในวัยที่อายุมาก ที่จะลำบากในภายภาคหน้า เอา บ่เป็นหยัง ในเมื่อมันชัดเจนแล้วเด้ เบอร์โทรเมียเนี่ยก็บล็อก ไปหาที่หม่องห้องเช่า หม่องเคยอยู่ ก็บ่เห็น ถามเจ้าของเขาก็ว่า เจ้าของห้องเช่าอะ เขาว่า เออ ลาวไปเกือบสิพอเดือนแล้วเด้ยาย ลาวไปโดนแล้ว ข้อยก็บ่ได้ถาม เพราะว่าเขาก็เป็นคนเช่า ข้อยก็บ่กล้าละลาบละล้วงว่าสิไปอยู่ไส พักหยังจั่งใดเนาะ ข้อยก็เข้าใจว่าลาวกลับมาอยู่บ้านเด้ เออ แต่บ่ได้ยินว่าลาวเว้าอิหยัง บ่เห็น เขาก็ว่าบ่เห็น ว่าไปนานแล้ว แสดงว่าลาวเลือกชีวิตแบบนี้แล้ว เมียก็กลับมาเนาะ ส่วนหนึ่งก็ยังฮัก แต่ก็ยังแบบว่ายังรู้สึกเสียใจอยู่ แต่ว่าก็บ่ฟูมฟาย ด้วยอายุมากแล้ว ลูกก็ปลอบใจเนาะ พอลูกโทรไปบอกลูกเนาะ ลูกก็ปลอบใจว่า เออ ปล่อยลาวไป แต่ว่าถ้าลาวลำบากไปบ่รอด ในบั้นปลายชีวิตอายุมาก หากินบ่ได้ ก็ให้ลาวกลับมาเด้อแม่ อภัยให้ลาวซะ ในบั้นปลายชีวิต ลูกอยากให้อภัยให้ลาว ถ้าลาวกลับมา ถ้าลาวดิ้นรนไปบ่ได้แล้ว ให้ลาวกลับมา ก็ยังดูแล ยังฮักคือเก่า คือความเป็นลูกเป็นพ่อในครอบครัวเขาเนาะ เออ แม่ก็ว่าบ่เป็นหยัง แต่ว่าตอนเนี้ย แม่ยอมรับว่า เออ ก็เสียใจอยู่ว่าบ่น่าสิเฮ็ดกันได้ คือแบบลำบากมาด้วยกันทั้งชีวิตจั่งซี้นะ แล้วว่าแม่ก็ยอมรับว่าแม่เสียใจ แต่แม่อยู่ได้ เออ บ่อยากให้ลูกกังวลจั่งซี้ ลาวว่า เออ แม่อยู่ได้ แม่ก็ทำใจได้ในระดับหนึ่งแล้ว คิดว่าโอกาสที่จะกลับมามันก็ยากจั่งซี้เนาะ แต่มันก็บ่ได้ฟูมฟายมากมาย เพราะว่าอายุก็มากแล้วจั่งซี้ เออ ก็ลองคิดนำลาวสิ ลาวสิจะไปสู้ชีวิต หาให้เขากินจั่งซี้แหม อายุหลายแล้วจั่งซี้ ของเขาเด็กน้อยเนาะ เออ ถ้าบ่หาให้กินบ่ได้ มันสิเป็นจั่งใดจั่งซี้นะ มันบ่มั่นคง หรือว่าจั่งใด แบบเห็นอกเห็นใจ คือคนที่สู้มาด้วยกันเด้ แม่นบ่ล่ะ เออ แล้วทีนี้เมียก็เป็นห่วงกังวลในแค่นั้นแหละ แล้วทีนี้ลูกว่า เออ บ่ต้องไปกังวลมากมายเด้อแม่ ทำใจให้สบาย ถ้าพ่อไปบ่ได้ ถ้าเขาถิ่มพ่อ ถ้าเบิดแล้วปัญญาที่จะหาเลี้ยงเขา พ่อจะซมซานกลับมาเองนั่นแหละ แม่ค่อยให้โอกาสพ่อ ให้ลาวมาอยู่คือเก่าจั่งซี้นะ ด้วยความที่ว่าฮักของคนครอบครัวยังฮักลาวจั่งซี้ แต่ว่าลาวก็หลงผิดเนาะ คือว่าคนเนาะ ความต้องการของคนมันบ่หมดบ่สิ้นจั่งซี้ ลาวก็ยังมีความต้องการอยู่ แล้วลาวก็ต้องไป คือแบบว่าลาวเลือกจั่งซี้นะ ชีวิตลาวเลือกจั่งซี้ เออ นะ สำหรับเอฟซีที่ได้ฟังแล้ว มีความคิดจั่งใด จะว่าตัวละครใดที่น่าสงสารกว่ากัน ระหว่างเมียหรือผัว นะ แต่สำหรับผู้นะ ผู้มีคำตอบในใจอยู่เด้ เออ ระหว่างฝ่ายใดที่น่าสงสารกว่ากัน นั่นแหละ ฟังแล้วก็มีความคิดเห็นจั่งใด คอมเมนต์มาพูดคุยกันได้นะคะ ขอบคุณทุกการรับชมแล้วก็กำลังใจที่มีให้กันเนาะ นะคะ เจอกันคลิปหน้าพี่น้องคะ ดูว่าผู้จะมีเรื่องราวหยังมาเล่าสู่ฟังอีกนะคะ ขอบคุณทุกการรับชม ขอบคุณเอฟซีใหม่ เอฟซีเก่าที่เข้ามาให้กำลังใจกันเรื่อยๆ นะคะ เจอกันใหม่ค่ะ สวัสดีค่ะ